네, 오늘 아침은 여러분에게 어떤 하루로 시작이 되셨습니까? ไม่รู้ว่าวันนี้แต่ละคนเริ่มต้นด้วยมันอารมณ์เป็นยังไงบ้างคะวันสำหรับวันนี้ 어제와 똑같은 하루입니까? 아니면 오늘 또 새 날을 기대하십니까? เหมือนกับว่าเป็นวันที่เหมือนเมื่อวานหรือว่ากำลังคาดหวังว่ามันเป็นวันใหม่หรือเปล่าคะ 우리가 이렇게 일어날 때 행동은 거의 매일매일이 똑같은 것 같아요. เมื่อเราลุกขึ้นนะคะตื่นขึ้นนะคะก็การกระทำของเราอาจจะเหมือนกันนะคะ 어떤 사람은 일어나면서 막 일어나기 싫어서 뒤척이다가 몇 분을 시간을 보내고 일어나는 사람이 있고 บางคนก็ไม่อยากจะตื่นขึ้นต้องใช้เวลานานที่บนเตียงนะคะ 또 어떤 사람은 눈 뜨자마자 또 성경을 펴서 묵상할 성경을 먼저 읽는 사람도 있고 อาจจะบางคนก็ลืมตาแล้วก็อ่านพระคัมภีร์ทันทีเลย 또 어떤 사람은 일어나면서 세상에 어떤 일들이 밤사이 일어났을까 하고 인터넷을 뒤져보는 사람도 แล้ว 있죠. ก็อาจจะบางคนก็ต้องดูเขาเพราะว่าเมื่อคืนช่วงที่นอนหลับก็มันเหตุการณ์อะไรเกิดขึ้นในโลกนี้ 저는 일어나자마자 제 딸아이가 잘 자고 있는지를 먼저 살핍니다. สำหรับฉันนะคะตื่นขึ้นแล้วก็ไปเช็คว่ามันลูกสาวของฉันกำลังนอนสงบอยู่หรือเปล่า 침대에서 떨어지진 않았는지 หรือว่าอาจจะตกจาก 뭐 이불은 잘 덮고 양 잤는지 แล้วก็มันใช้ผ้าห่มอย่างดีหรือเปล่า 요즘은 너무 더우니까 땀을 너무 많이 흘리진 않았는지 ช่วงนี้ก็มันอากาศร้อนใช่ไหมคะก็อาจจะมีมันผิดปกติอะไรหรือเปล่า 그 아침에 일어날 때 가장 처음 하는 게 또 그날 하루를 이렇게 또 이렇게 보게 하는 것 같기도 해요. ก็อาจจะสิ่งที่ที่เราทำเมื่อเราลืมตาตอนเช้าก็มีอิทธิพลต่อวันนั้นด้วย 똑같은 아침을 시작하지만 날마다 새로운 하루라고 저는 생각합니다. ฉันคิดว่าแต่ละวันเป็นวันใหม่นะคะ 우리가 똑같은 장소에 와서 똑같은 사람들을 만나고 있지만 그날 하루에 일하시는 하나님은 새롭게 일하십니다. ถึงแม้ว่าเรามาเรียนห้องเรียนเหมือนกันแล้วก็เรียนด้วยกันกับคนเดียวเหมือนกันแต่ว่าแต่ละวันพระเจ้าทรงทำงานในชีวิตยังของเราเป็นสิ่งใหม่ๆนะคะ 그래서 오늘 하루도 새롭게 우리에게 주실 은혜를 기대하면 좋겠습니다. แล้วก็อยากจะหนุนใจว่าขอให้เราหวังว่าพระเจ้าจะทรงทำงานแล้วก็ทรงประทานสิ่งใหม่กับชีวิตของเรา 사실 저는 지금 엄청 긴장하고 있습니다. ตอนนี้ฉันตื่นเต้นมาก 너무 떨려요. มันตื่นเต้นค่ะเป็นตัวสั่นด้วยเหมือนกันค่ะ 이분들하고 눈을 계속 마주치면서 내가 말할 수 있을까 막 이런 생각도 듭니다. ฉันสามารถก็สอนได้ว่าโดย eye contact อย่างนี้นะคะ 아시다시피 제가 에너지가 굉장히 많아요. ตามที่รู้จักกันนะคะก็ฉันมีพลังเยอะมากค่ะ 네, 오늘 그 좋은 에너지들이 좀 전달되면 วัน 좋겠습니다. นี้อยากจะแบ่งกับพลังที่ดีของฉันให้กับนักศึกษาทุกคนนะคะ 그래서 우리가 한 지금 이제 9주차 지나오면서 우리의 주제를 한번 봤으면 좋겠어요. ก็เวลานี้เราอยากจะเห็นชูเจหัวข้อของโรงเรียนนี่นะคะเพราะว่าสัปดาห์มัน9สัปดาห์ผ่านมาแล้ว 우리 주제의 말씀이 어디였는지 기억나나요? จำได้ไหมว่ามันหัวข้อของความพระคัมภีร์ตามหัวข้อของเราคืออะไรคะ 예, 우리 요한계시록 22장 1절에서 2절을 우리 한번 보도록 하겠습니다. กวีวรณ์บทที่22 1ถึงข้อที่1ถึงข้อที่2นะคะขอช่วยเปิดพระคัมภีร์แล้วก็อ่านด้วยกันนะคะ 각자 성경을 한번 좀 찾아봐 주세요. ทุกคนก็อ่านพระคัมภีร์ของตัวเองนะคะ 그래서 1절부터 2절까지를 우리가 자기가 편한 언어로 영어가 편하시면 영어로 하시고 네, 몽골어로, 태국어로, 한국어로 우리가 좀 함께 읽었으면 좋겠습니다. เราจะอ่านด้วยกันนะคะแต่ว่าอ่านด้วยกันตามภาษาของตัวเองที่รู้สึกสบายใจนะคะภาษาอังกฤษก็ได้ 네, 준비 시작.
그가 수정같이 맑은 생명수의 강을 내게 보이니 하나님과 및 어린 양의 보좌로부터 나와서 길 가운데로 흐르더라. 강 좌우에 생명나무가 있어 12가지 열매를 맺되 달마다 그 열매를 맺고 그 나무 잎사귀들은 만국을 치료하기 위하여 있더라. ใบ 아멘. ของต้นไม้นั้นใช้สำหรับ 네, 그래서 우리가 New Branch Alive였잖아요. 예, 그 제목 그대로 하시면 ค่ะ 됩니다. New Branch Alive. Alive นะคะ 네. 네. 우리에게 주신 말씀인데 제 노트북의 배경 화면입니다. นี่คือภาพที่ของแล็ปท็อปของฉันนะคะ 예, 저는 저에게 어떤 특별한 이슈가 있으면 그걸 노트북의 배경 화면으로 둬요. สำหรับฉันนะคะถ้าฉันมีอิชชูพิเศษนะคะก็จะวางให้เป็นภาพของแล็ปท็อปนะคะ 제가 거기에 집중되어져 있다는 뜻입니다. เพราะว่านี่คือไม่ถึงว่าฉันก็มันจุดจ้องกับสิ่งนั้น 예, 어떤 때는 정말 아름다운 배경을 두기도 하고요. บางครั้งก็มันภาพพื้นหลังก็เป็นภาพที่สวยงาม 어떨 때는 잘생긴 남편과 예쁜 딸을 두기도 บาง 하고요. ครั้งก็ติดวางภาพที่สามีที่รอแล้วก็ลูกสาว 예, 어떨 때는 제에게 아주 감명 깊은 어떤 글이나 그림이 또 있을 때도 있습니다. บางครั้งก็วางฉากหลังก็เป็นอะไรเนาะบันคือเรื่องที่ได้สัมผัส 네, 지금은 계속 저희 학교의 주제와 말씀과 포스터가 저의 이제 관심이 계속 여기에 집중되어져 있는 거죠. ช่วงนี้ก็เหมือนกำลังจุดจ้องกับหัวข้อโรงเรียนนะคะแล้วก็พระคำของพระเจ้าของโรงเรียนเรา 우리가 3일 동안 우리 복음서를 배웠습니다. มันใช้เวลา3 วันเราได้เรียนพระกิตติคุณนะคะ 3일 동안 그 복음서의 가장 주 관심은 예수님이었지요. เป็นจุดหัวข้อสำหรับพระกิตติคุณภายใน3 วันก็คือพระเยซูนะคะ 구약에서 계속 메시아를 보낼 거야, 구원자를 보낼 거야 약속하셨던 그 구원이 성취되어지는 시간들이었습니다. เพราะว่าคำพยากรณ์ของพระพันธสัญญาเดิมที่พูดถึงว่าพระเจ้าจะส่งประทานพระเมสยาแล้วพันทางผู้เผยพระวจนะหลายท่านนะคะก็พยากรณ์นี้ก็มันได้สำเร็จ 그래서 마태복음, 마가복음, 누가복음은 을 먼저 하고 요한복음을 뒤에 하는 이유는 그 연대가 다르기 때문이고요. สาเหตุที่เราเรียนมัทธิวมาระโกลูกาแล้วก็เอาเรียนหนังสือเล่มโยนก็ที่หลังนะคะก็คือเกี่ยวข้องกับเวลาที่เขียนนะคะ 그리고 요한복음과 이 세 복음서가 또 관점이 다르기 때문입니다. แล้วก็หนังสือโยนกับหนังสือทั้ง3 เล่มก็อาจจะมันมุมมองก็ไม่เหมือนกัน 그래서 우리가 예수님이 왜 오셨는지, 예수님이 어떤 일을 하셨는지, 예수님이 어떤 분인지에 대해서 우리가 이렇게 종합적으로 들었어요. ก็เราได้เรียนรู้ว่าพระเยซูมาทำไมพระเยซูเป็นผู้ใครแล้วก็세 번째가 뭐였죠? 제가 뭐라고 했죠? 예수님이 어떤 분인지 어떻게 오셨는지 어떻게 오셨는지, พระเจ้าทรงทำงานอย่างไรนะคะ 네, 그냥 어떤 분이신지 네. 무슨 일 하셨는지, 네. 주님, 죄송해요. 저도 많이 까먹어요. 예. 그래서 오늘부터는 그 예수님이 유대인 안에만 머물러 계신 분이 아니라 전 열방을 향해서 어떻게 나가게 되었는지, 그 소식이 어떻게 전해지게 되었는지에 대해서 함께 보게 될 겁니다. ตั้งแต่วันนี้นะคะเราจะเรียนด้วยกันว่าไม่ใช่ว่าพระเยซูก็ทรงสถิตอยู่ในชาวอิวเท่านั้นนะคะก็ถึงไปถึงเหตุการณ์อะไรเกิดขึ้นต้องทำพระเยซูไปถึง
ทุกชนชาติอย่างไรนะคะ 여러분들은 지금 사도행전을 다 읽으셨어요. ทุกคนอ่านกิจการหมดแล้วใช่ไหมคะ 네, 막 계속 어디로 다니고 어디 가고 막 누가 죽고 누가 뭐 하고. ใครทำอะไรใครเสียชีวิตใครไปไหน 자, 사도행전 하면 떠오르는 ไม่รู้ว่าถ้า 단어 또는 뭐 사건 뭐가 เมื่อเรา 있을까요? คิดลึกถึงกิจการนะคะ มีอะไรเหตุการณ์หรือว่าคำสาปมีความคิดอะไรจะขึ้นมาไหมคะ 그냥 편하게. ก็ 바울. อาจจะ 네. เบาลง 감사합니다. 또 스테반. สเตเฟน 네. นะคะ 또 성령. 바위냐, 이거 감사해요. 예. 베드로. 네, 베드로, 베드로. 아하. 오, 또 알아들었어. 네. 또 또요? มีอีกไหมคะเจจะ 제자. 네, 제자. 사도행전. 나는 사도행전 하면 나는 이거가 먼저 가장 생각나라고 하는 거. ค่ะสำหรับฉันนะคะก็สำหรับตัวเองถ้าลึกถึงกิจการก็มันความคิดนี้มาขึ้นมาเป็นครั้งแรกคืออะไรคะสำหรับคนอื่น 편지. จดหมาย 네, 편지. 네. 지금 표정들이 아이고 다 아시잖아요. 대답하기 싫으니까 빨리 강의하세요라는 표정은 아닌 거죠? 네. กำลังเห็นหน้าตาว่าสังเกตได้ว่ามันขี้เกียจพูดแล้วทุกคนรู้หมดแล้วอย่างเงี้ยก็ผ่านให้เฉยๆอันนี้ไม่ใช่ใช่ไหมคะ 네, 여러분들이 말씀하신 그 사람 지금 전체적으로 사람을 중심으로 말씀하셨죠? ตอนนี้ คือ ที่น้องๆทุกคนตอบว่ามันเป็นเรื่อง 그 มนุษย์ใช่ไหม 사람들이 คะชื่อมนุษย์ 예, 그 사람들이 주인공이죠. ก็เป็นชื่อที่น้องๆก็พูดถึงก็เป็นพระเอกของกิจการนี้ด้วย 그러면 그 주인공들을 중심으로 해서 또 어떤 이야기들이 있는지 사도행전에 내가 더 어떤 관심을 가져야 되는지를 또 찾아가 보겠습니다. เมื่อเราเรียนดูนะคะก็เราจะเรียนตามบุคลิกภาพแต่ละคนที่น้องๆพูดถึงนะคะแล้วก็จะดูด้วยเหตุการณ์ที่ต่างๆตามพวกคนนั้น 우리가 이렇게 많은 나라들이 지금 이 아시아 지역만 이렇게 지금 지도로 표시했어요. นี่คือแผนที่เกี่ยวข้องกับอาเซียนะคะ 우리가 지금도 비행기를 타고 움직이면 굉장히 오랜 시간 비행기를 또 타야 하는 곳입니다. ก็ถึงแม้ว่าอยู่ในอาเซียก็มันเมื่อเราขึ้นเครื่องบินไปก็ต้องใช้เวลานานด้วย 예, 태국 ประเทศไทย 콘텐이 한 여기쯤 있지요. คอนเทนก็อาจจะอยู่ที่ 맞죠? นู่น 우던타니가 한 여기쯤 있지요. อุดรก็จะอยู่แถวนั้น 네, 저 가봤어요. ฉันเคยไปเยี่ยมแล้ว 그래서 여기서 여러분들이 비행기를 타고 여기 제주까지 오셨습니다. ก็ 여기죠. ทุกคนก็ขึ้นเครื่องบินจากที่นู่นแล้วก็มาถึงเจจูนะคะ 제주라는 이 지역도 우리나라에서 굉장히 작은 뭐 작은 섬은 아니지만, 예, 우리나라에서도 작은 지역입니다. ก็เจจูก็เป็นบริเวณที่เล็กๆในประเทศเกาหลี 그리고 이렇게 많은 나라들은 서로 문화도 다르고 언어도 다릅니다. ประเทศต่างๆก็ที่อยู่ในเอเชียก็มันวัฒนธรรมธรรมเนียมทุกอย่างก็ภาษาก็ต่างกัน 먹는 음식도 다르고 อาหารก็ต่างกัน 그리고 완전히 뭐 모습도 많이 다르지요. ก็หน้าตาก็รูปแบบก็ไม่เหมือนกัน 근데 요즘은 그래도 많은 정보를 알 수 있어서 여행을 가기 전에 그 나라에 대해서 좀 알고 가기도 합니다. แต่ช่วงเวลานี้ก็สมัยนี้ก็มีข้อมูลหลายอย่างที่เราสามารถได้ ก็เลยเมื่อเราไปเดินทางต่างประเทศก็เราสามารถมันมีข้อมูลได้เยอะ 여러분들이 여기 오실 때에 제주는 날씨가 어떨지 또 제주에는 어떤 음식들이 있을지 여러분들도 이렇게 좀 정보를 듣고 오셨을 거예요. คิดว่าพี่น้องไทยก็เมื่อเตรียมที่จะเดินทางมาเชจูนะคะอาจจะเก็บหาข้อมูลต่างๆ เกี่ยวกับอากาศเป็นยังไงอะไรอย่างเงี้ย 이젠 또 저희가 우던타니 그리고 콩케인으로 갈 겁니다. เดี๋ยว
ต่อไปเราก็จะไปเยี่ยมที่อุดรแล้วก็ขอนแก่นด้วย 그래서 저희는 환율이 어떨지 그때는 또 옷이 어떨지 뭐 이런 것들 날씨가 어떨지를 막 생각해 보게 돼요. ถ้าอย่างนั้นก็เราก็ต้องหาข้อมูลต้องคิดว่าอากาศที่นู่นเป็นยังไงแล้วก็เราต้องแลกเงินอย่างไร 근데 2000년 전에 그 세대 안에서 다니는 길은 쉽지 않았습니다. แต่เราสังเกตได้ว่าเมื่อ 2,000 ปีกว่าก่อนนะคะก็การเดินทางทั่วโลกอาจจะไม่ค่อยง่ายเท่าไหร่ 그래서 오늘과 내일은 2000년 전에 복음이 전해지기 위해서 사람들이 어떠한 수고들을 했는지 คือการ 예, 그리고 그 사람들을 하나님은 어떻게 지지하셨는지 그것을 좀 보도록 ก็ 하겠습니다. สำหรับวันนี้กับพรุ่งนี้นะคะเราจะดูด้วยกันว่าความพยายามของสมัยนั้นเป็นยังไงบ้างที่จะไปประกาศเดินทางหลายประเทศนะคะแล้วก็พระเจ้าสนับสนุนพวกเขาอย่างไร 예, 사도행전에 가장 대표적인 성경 구절이 있습니다. ก็หัวข้อที่สำคัญในกิจการนะคะ 바로 1장 8절 말씀이죠. บทที่1ข้อ8นะคะ 그래서 사도행전의 핵심 구절입니다. นี่คือหัวข้อที่สำคัญหัวข้อหลัก 이 한 절이 사도행전 전체를 말해주고 있어요. หัวข้อนี้ข้อเดียวก็กำลังอธิบายพูดถึงทั้งหนังสือเล่มกิจการทั้งหมดนะคะ 예, 우리 한 목소리로 한번 ขอช่วย 읽어보겠습니다. เราอ่านด้วยออกเสียงพร้อมกันนะคะ 예, 앞에 있으니까 시작. 오직 성령이 너희에게 임하시면 너희가 권능을 받고 예루살렘과 온 유대와 사마리아와 땅끝까지 이르러 내 증인이 되리라 하시니라. 아멘. 여기서 이 구절에서 핵심 단어는 뭘까요? คำศัพท์หลักในข้อนี้คืออะไรบ้างคะ 사실 색깔도 칠해놨어요. ก็ทาสีแดงแล้วอ่ะ 성령, พระวิญญาณบริสุทธิ์ 권능, พระราชทานฤทธิ์เดช 증인입니다. แล้วก็พยาน 예수님이 제자들을 부르실 때 사람을 낚는 어부가 되게 하겠다라고 했어요. เมื่อพระเยซูทรงเรียกสาวกนะคะตรัสว่าให้เป็นชาวประมง 예, ที่จับมนุษย์ 그런 그 제자들에게 이제 너희는 증인이 되라라고 말씀하시는 거예요. แต่ก็พระเจ้าทรงเรียกพวกเขาว่าให้เป็นพยาน 근데 그 증인이 그냥 되는 게 아닙니다. ก็ได้เป็นการได้เป็นพยานก็ไม่ได้ทำโดยไม่มีอะไรเลยนะคะ 그 증인이 될 수 있게 하는 것은 하나님이 권능을 주신다라는 거예요. สิ่งที่ทำให้พวกสาวกให้เป็นพยานก็โดยพระราชทานฤทธิ์เดชพระวิญญาณบริสุทธิ์นะคะ 권능이 뭘까요? ก็ฤทธิ์เดชอำนาจของพระวิญญาณบริสุท 그 ธิ์คือ 모든 อะไร 권세의 คะ 능력을 주신다라는 거예요. ก็มีสิทธิ์ทุกอย่างแล้วก็อำนาจมอบให้ด้วย 근데 그 권능이 어디로부터 오냐? ก็พระราชทานฤทธิ์เดชมาจากไหนคะ 성령이 임할 때 그 권능이 있다라는 거죠. เมื่อพระวิญญาณบริสุทธิ์เสด็จมานะคะ 그러니까 제자들이 이제 증인이 될 거예요. สาวกของพระเยซูก็จะเป็นพยาน 그런데 그 증인이 되게 하기 위해서 하나님 예수님께서 성령을 주시겠다라고 말씀하시는 แต่ 겁니다. เพื่อจะทำให้พวกสาวกเป็นพยานก็พระเยซูตรัสว่าจะทรงประทานพระวิญญาณบริสุทธิ์ 우리가 사도행전 안에서 우리가 보게 되는 것은 สิ่งที่เราได้เห็นในกิจการ 우리가 아까 막 말씀하셨던 그 사람들이 어떻게 성령의 일하심 가운데서 일했는지를 보게 될 거예요. แต่ละคนที่เมื่อกี้พี่น้องพูดถึงนะคะพวกเขาจะรับใช้พระเจ้าโดยพระวิญญาณบริสุทธิ์อย่างไร 그래서 지역을 따라 이동을 할 거고요. พวกเขาจะย้ายไปตาม 또 사람을 พื้น 따라서 ที่นะคะ 사람을 따라서 이동해 갈 겁니다. เราจะเรียนตามมนุษย์ด้วย 자, 2023년에 계신 여러분, พี่น้องทุกคนที่อยู่ในปี 2023 우리 AD 한 30년에서 한 65년 이 사이로 한번 가보도록 ขอ 하겠습니다. ให้เรากลับไปอยู่ 예, AD 예, 20
한 30년에서 ประมาณ 30 한 ถึ 65년 ง 사이 65 นะคะ 예. 자 이제 2000년 정도로 우리 이제 전으로 돌아가는 ก็ 거예요. เรากำลังจะกลับไปเมื่อ 2 ปีก่อนนะคะ 사실 우리나라로 치면 조선 시대부터 훨씬 전으로 갈 거예요. ก็นานกว่าโชซอนนะคะ 죄송합니다. 우리나라를 해가지고 자 우리가 배경을 발견해 보도록 하겠습니다. ก็ขอให้เราค้นพบเบื้องหลังนะคะ 자 저자가 누구일까라는데 우리 벌써 다 들었어요. ทุกคนรู้แล้วใช่ไหมคะผู้เขียนเป็นใครคะ 예, 사도행전은 우리 신약 성경에서 신약 성경은 복음서가 4개가 있고요. ที่พันธสัญญาใหม่นะคะมีพระกิตติคุณ4 เล่ม 역사서가 딱 하나 있습니다. แล้วก็มีหนังสือประวัติศาสตร์ก็มีเล่มเดียวเท่านั้น 그리고 서신서가 굉장히 많고요. แล้วก็มีจดหมายเยอะมากค่ะ 예, 그리고 계시록이 하나 แล้ว 있어요. ก็มีวิวรณ์หนึ่ง 그 하나 있는 역사서가 ก็ 사도행전입니다. ประวัติศาสตร์หนังสือประวัติศาสตร์เล่มเดียวก็คือกิจการ 그래서 이 사도행전의 역사를 통해서 서신서가 이제 끼워 들어가지게 될 거예요. ก็จดหมายของอาจารย์เปาโลก็อยู่ในรวมประวัติศาสตร์ของกิจการนะคะ 우리가 누가복음의 저자는 죄송해요. 누가복음의 저자와 사도행전의 저자가 같다라고 우리가 봅니다. เราเห็นว่าผู้เขียนของลูกากับกิจการก็เป็นผู้เดียวกัน 예, 창훈 간사님이 말씀하셨듯이 받는 사람, 수신자라고 하는데 받는 사람이 데오빌로라고 동일해요. เพราะว่าผู้รับก็เป็นผู้เดียวกันนะคะชื่อเทโอฟิโลนะคะ 이제 다 아시죠? 먼저 쓴 글이라는 그 글을 통해서 앞에 다른 글이 쓰여져 있구나라고 알 수 있어요. เพราะเขาผู้เขียนไว้ว่าก็เขียนถึงเล่มก่อนนะคะก็เลยเรารู้ว่ามันหนังสือฉบับแรกก็เป็นหนังสือลูกานะคะ 그리고 사도행전과 누가복음의 책의 구조가 비슷합니다. แล้วก็การโครงสร้างของลูกากับกิจการก็คล้ายๆกัน 이거는 조금 이따 보여드릴 거예요. เหมือนเรื่องนี้ก็จะให้เห็นที่หลังนะคะ 예, 지역을 따라서 이동을 하고 있어요. ก็เพราะเขาเหมือนเรื่องนี้ก็ย้ายตามภูมิภาค 그리고 바울의 전도 여행에 동참한 사람이다라고 우리가 알 수 있습니다. แล้วก็เรารู้ว่าผู้เขียนก็มันอยู่ในก็อยู่กับการเดินทางของอาจารย์เปาโลด้วย 예, 사도행전을 읽다 보면 어느 시점에서부터 우리는 우리라는 표현을 굉장히 많이 쓰고 있어요. ในกิจการนะเขามีคำศัพท์ที่เขากล่าวถึงว่าเรา 그리고 바울과 함께 로마에 있던 사람 중에 있습니다. แล้วก็เป็นคนหนึ่งในคนที่อยู่กับอาจารย์เปาโลที่โรมนะคะ 그 바울과 로마에 있던 사람들이 그 골로새서에 보면은 그 골로새서하고 빌레몬서에 보면 바울이 내가 누구랑 같이 있다라고 얘기를 해요. ตามจดหมายของอาจารย์เปาโลที่โคโลสีกับฟิเลโมนนะคะอาจารย์เปาโลเขียนถึงผู้ที่อยู่ด้วยกันกับอาจารย์เปาโล 기록하시는 분을 위해서 골로새서 4장 10절에서 14절 โคโลสีบทที่10ข้อ10ถึง14 예, 빌레몬서는 한 장이니까 23절에서 24절에 보면 ฟิเลโมนบทที่1ข้อ23ถึง24 이 두 책은 로마에 가택 연금되어져 있을 때 쓴 책이거든요. ก็จดหมายนี้ถูกเขียนจากอาจารย์เปาโลเมื่ออาจารย์เปาโลติดคุกไว้ในโรม 사도행전 제일 마지막 장 끝에 나와 있는 그 로마에 갇혀 있을 때예요. บทสุดมีเรื่องนี้ก็อยู่ในบทสุดท้ายของกิจการนะ 그런데 이 두 책에서 내가 아리스다고, 마가, 유수도, 에바브라, 데마, 누가와 함께 있다라고 얘기하고 있어요. อาจารย์เปาโลเขียนแต่ละชื่อในทั้งสองเล่มนะคะก็กล่าวถึงว่าอาริสตาคัสแล้วก็ยูสตัสเอฟาฟรัสลูกาแล้วก็เดมัส 근데 사도행전의 저자는 유대인이 아니에요. แล้วก็ผู้เขียนของกิจการก็ไม่ใช่เป็นคนอิวนะคะ 그것을 어떻게 알 수 เรา 있냐면 รู้ได้ยังไงคะ 사도행전 1장 19절에서 กิจการบทที่1ข้อ19นะคะ 어떤 지명을 얘기할 때에 นี่เขียนถึง 예. ชื่อสถานที่
그들의 말로는 아겔다마라고 해라고 피밭이라는 곳을 설명을 해주고 있어요. ทีนี้เขียนไว้ว่าพวกเขาว่าอาเคลดามาคือนาเลือดแล้วก็อธิบายว่ามันความหมายของสถานที่ชื่อสถานที่อะไร 성경 안에서 이 저자는 유대인의 말로는 아겔다마라고 하는 곳이야라고 말해주는 거죠. ก็ผู้เขียนอธิบายว่าคำว่าอาเคลดามาก็ความหมายว่าความหมายตามภาษาฮีบรูก็นาเลือด 그렇다는 것은 이 지금 저자는 유대인이 아니라는 얘기예요. ก็เราสามารถสังเกตได้ว่าผู้เขียนเขาไม่ใช่เป็นคนยิว 그럼 바울과 함께 있는 사람들 중에서 유대인이 아닌 사람을 찾아야 돼요. ถ้าอย่างนั้นเราต้องแสวงหาผู้ที่อยู่ด้วยกันกับอาจารย์เปาโลแต่ว่าไม่ใช่เป็นคนยิวคือใคร 아리스타고라는 사람은 사도행전에서 아리스타고라는 사람이 20장에 나와요. ก็บทที่20นะคะก็อาริสตาโกก็ปรากฏที่บทที่20 그리고 마가하고 유수도는 빌레몬서에서 말해줄 때 할레파라고 얘기를 해요. แล้วก็ 유대인이라고 얘기해주고 있어요. มาก้ากับเทมัสก็พูดถึงเขาเป็นภาคที่เขาสุนัตนะคะก็พูดถึงว่าเป็นคนยิว 그리고 에바브라는 어느 곳에서도 전도 여행했다는 흔적이 없습니다. แต่เอฟาฟรัสก็ไม่มีหลักฐานที่เขาไปประกาศด้วยกันกับอาจารย์เปาโล 그리고 데마라는 사람은 디모데 후서에서 보면 바울을 버리고 떠났다라고 얘기를 해요. เดมาก็빌레몬서에서요 네네. 디모데 후서에서요. ส่งทิโมธีนะคะก็พูดถึงเดมานะคะก็เดมาก็ลาอาจารย์เปาโลออก 그래서 바울을 버리고 떠난 사람 중에 이 성경을 써서 이것에 어떤 권위를 갖는 것은 없을 것 같아요. คิดว่าอาจจะผู้ที่ล่าอาจารย์เปาโลทิ้งไปนะคะก็อาจจะเขาไม่ได้รับเคารพซึ่งเป็นผู้ตามไม่ได้รับเคารพตามผู้เขียนในกิจการนี้นะคะ 그래서 อาจจะไม่มีอำนาจ 사도행전의 저자는 누가라는 것이 사도행전과 바울 서신들 안에서 보여주고 있습니다. ก็เลยในหนังสือกิจการกับจดหมายต่างๆของอาจารย์เปาโลนะคะก็มีผู้เดียวที่เหลือก็เป็นสามารถเป็นผู้เขียนได้คือลูกานะคะ 어떤 사람들은 이렇게 얘기를 해요. 그냥 저자가 누구예요? 라고 알려주면 되지 이런 거 다 알아봐야 되나요? 라고 생각하시는 분도 있어요. บางคนก็คิดว่าถามว่าก็แค่สอนให้สั้นๆชัดเจนได้ว่าผู้เขียนคือใครเท่านั้นทำไมต้องอธิบายถึงวิธีการแสวงหาอย่างนี้ได้ 근데 우리가 성경 안에서 이렇게 밝혀지고 있는 것들을 찾아보는 것은 굉장히 좋은 도움을 우리에게 공부가 되게 하는 시간입니다. เพราะว่าวิธีการที่เราหาหลักฐานต่างๆในพระคัมภีร์นะคะก็สำหรับเราก็นี่เป็นสิ่งที่ดีที่เมื่อเราอ่านพระคัมภีร์ เข้าใจพระคัมภีร์ 그럼 누가는 어떤 사람이냐? ถ้าอย่างนั้นลูกาเป็นคนใคร 예, 바울의 동력자로 끝까지 제자리를 지킨 사람입니다. เขาเป็นผู้ร่วมงานของอาจารย์เปาโลนะคะก็อยู่กับอาจารย์เปาโลจนสุดท้าย 바울이 AD 68년경에 67에서 68년경에 사형을 당했다고 알려져 있어요. ก็อาจารย์เปาโลถูกเสียสละนะคะก็ตอน AD 67หรือว่า68 그때 로마 감옥에 있을 때에도 누가는 함께 있었던 사람입니다. ก็เมื่ออาจารย์เปาโลติดคุกโรมก็ลูกาก็อยู่กับอาจารย์เปาโลด้วย 그리고 골로새서에 보면은 누가가 실력과 인격을 갖춘 의사다라고 나오고 있어요. แล้วก็ที่โคโลสีบทที่4นะคะเราถึงลูกาว่าลูกาเป็นแพทย์ที่รักและก็มีความเฉียวชาญด้วย 이 전도 여행의 시간을 보면 거의 15년 정도를 바울과 함께하면서 바울의 그 건강을 좀 도와줬던 의사였던 것 같아요. คิดว่าลูกาเป็นหมอประจำตัวของอาจารย์เปาโลก็ไปประกาศด้วยกันประมาณ15 ปีนะคะ 그리고 누가복음과 사도행전의 특징을 봤을 때 이
이 사람은 굉장히 세심하고 정확한 사람입니다. เมื่อเราเห็นลักษณะพิเศษของหนังสือเล่มลูกากับกิจการนะคะก็เรารู้ได้ว่าลักษณะของลูกาด้วยเขาเป็นคนที่รายละเอียดและก็ยังชัดเจน 학교 끝나고 난 다음에 복음서를 다시 한번 읽어보시면서 찾아보실 때예요. เมื่อหลังจากDBS เสร็จแล้วก็นะคะขอให้หาโอกาสอ่านหนังพระกิตติคุณอีกครั้งหนึ่งนะคะ 누가복음만 그 표현을 할 때에 좀 더 자세하게 표현하는 것들이 많습니다. เพราะว่าหนังสือเล่มลูกาเท่านั้นที่เขาอธิบายรายละเอียดมากกว่าพระกิตติคุณอื่น 뭐 오른손이라든지 มันมือขวา 다른 데서는 그냥 손이라고 หนังสือ 표현되어지는데 เล่มอื่นก็เขียนว่าขวามือเท่านั้น 예, 누가복음에서는 오른손, แต่ว่าที่ลูกาก็เขียนว่ามือขวา 눈 속에 แล้วก็ข้างในตา 이렇게 어떤 부분 지역을 설명할 때에도 아주 자세하게 설명을 하고 เมื่อ 있어요. เขาอธิบายสถานที่นะคะก็อธิบายรายละเอียดเกี่ยวข้องกับสถานที่นั้นด้วย 그래서 이 사람 참 세심하고 세밀하게 하는 사람이구나라고 볼 수 ก็ 있습니다. เราสามารถสังเกตได้ว่านิสัยของเขาก็เป็นคนที่มันเป็นรายละเอียดนะคะ 그럼 언제 기록됐는지 한번 보면은요. นั้นเราจะเห็นว่ามันบันทึกเมื่อไหร่ 일단 기본적으로 누가복음 이후에 쓰여졌습니다. ก็มันถูกบันทึกหลังลูกา 그리고 우리 사도행전 28장 30절 31절 마지막에 보면 로마로 이송되고 2년이 지난 다음에 쓴 것 같아요. แล้วก็เมื่อกิจการบทที่28ข้อ30ถึง31นะคะคิดว่าหลังจากอาจารย์เปาโลก็ถูกจับย้ายไปที่โรมก็หลังจาก2 ปีแล้วก็เขียน 네, 감옥에 갇힐 때가 60년이었고 그리고 2년 동안 있었다라고 얘기하고 있기 때문에 예, 2년이 지난 다음에 이제 쓴 거겠죠. เพราะว่าเมื่อติดคุกไว้ก็ประมาณ AD 60นะคะแต่ว่ามันเขียนหลังจากนั้นก็2 ปีผ่านมาก็เลยอาจจะ AD 62หรือเปล่าอย่างเงี้ย 그리고 역사적으로 네로 박해가 64년에서 68년 동안 68년까지였어요. แล้วก็ในประวัติศาสตร์นะคะการข่มเหงของนีโรนะคะก็ประมาณ AD 64ถึง68นะ 근데 사도행전에는 그 네로의 박해 얘기가 나오지 않고 있습니다. แต่ไม่เห็นเรื่องการข่มเหงของเนโรนะคะก็ไม่ได้อยู่ในกิจการนี้ 그리고 예루살렘이 로마에 의해서 멸망되는 시점이 있는데 그게 AD 70년이에요. แล้วก็เรื่องการล่มสลายของเยรูซาเล็มนะคะก็อยู่ใน70 ปี 지금은 예루살렘이 로마의 속국입니다. แต่ตอนนี้ก็เยรูซาเล็มก็อยู่ใต้อำนาจของโรม 예, 총독이 다스리고 เพราะ 있어요. ผู้ว่าราชการก็ครอบครอง 복음서 시대에는 분봉왕이라고 해서 왕이 있었습니다. แต่ว่าในสมัยพระกิตติคุณนะคะก็มีกษัตริย์เมืองนะคะ 근데 계속 반란이 일어나니까 나중에 예루살렘을 완전히 로마 군대가 점령하는 일이 일어나요. แต่ว่ามันมีกบฏโบยกบฏโบยกบฏ 예, โบยขึ้นก็เลยก็โรมก็ครอบครองโดยตรงนะคะ 그게 AD 70년입니다. ก็ประมาณ AD 70นะคะ 그런데 그 이야기가 사도행전에 없어요. แต่ไม่ได้ถูกเขียนเรื่องนี้ในกิจการ 그래서 대부분 제가 볼 때에는 그러니까 누가의 성격상 이것을 여기까지 기록하지 않았을까 만약에 겪었다면 이런 생각이 들어요. ถ้าเราลึกถึงลักษณะของลูกานะคะถ้าเขาเจอเหตุการณ์นี้สิ่งเหล่านี้ทั้งหมดก็เขาต้องเขียนในกิจการอยู่แล้ว 그래서 62년에서 64년에 기록했을 것이다라고 생각해 봅니다. ก็เลยอาจจะเขาเขียน AD 62ถึงระหว่าง62ถึง64หรือเปล่า 그런데 어떤 분은 좀 더 뒤에 기록했을 거다라고 보시는 분들도 많아요. แต่บางคนก็คิดว่าอาจจะถูกเขียนหลังจาก AD 70
80년대로 보시는 분들도 계시고요. ก็ถูกเขียนประมาณ AD 80 กว่า 어떤 의도에 의해서 여기까지만 기록한 것이다라고 보시는 분들 있습니다. เพราะว่าอาจจะมีจุดประสงค์พิเศษบางอย่างก็เลยเขียนถึงเรื่องนี้เท่านั้น 그렇지만 어떻든 이 책이 주는 의미 2000년 전 이하 그러니까 시대보다는 이 책이 주는 의미에 더 많은 관심을 가지면 좋겠습니다. แต่ว่าอยากให้เรามีความสนใจในเรื่องเหตุการณ์นี้ต่างๆในกิจการนี้มากกว่าเวลา 그럼 누구에게 썼는가? 성경에서 바로 데오빌로라고 얘기하고 있지요. ดังนั้นเขียนถึงใครคะแต่ที่พระคัมภีร์บอกว่าเทโอฟิลัส 아마도 총독쯤 이렇게 높은 지위의 사람으로 보입니다. อาจจะเป็นผู้ว่าราชการหรือว่ามีตำแหน่งสูงนะคะ 누가복음에서는 이제 가카라는 어떤 호칭이 들어가지만 사도행전에서는 없어요. แต่หนังสือลูกานะคะก็เขียนถึงตำแหน่งด้วยค่ะเจ้าคุณหรือว่าท่านอะไรเงี้ย 또 하나는 공동체일 것이다라고도 보기도 합니다. แล้วมีความคิดหนึ่งนะคะก็อาจจะเป็นชุมชน 데오빌로에서 데오라는 그 뜻이 하나님을 의미하는 뜻입니다. เพราะว่าเทโอฟิลัสนะคะก็เทโอก็ความหมายพระเจ้า 예, 빌로는 친구를 의미해요. ฟิลัสก็ความหมายถึงเพื่อน 그래서 하나님을 사랑하는 사람들, 하나님의 친구들 이렇게 보기도 합니다. ก็เลยอาจจะคิดได้ว่าเป็นผู้ที่รักพระเจ้า 이 원독자들의 특징을 봤을 때요. เมื่อเราเห็นลักษณะของผู้อันดังเดิมนะคะ 데오빌로이든 아니면 공동체이든 ถึงแม้ว่าเทโอฟิโลเป็นหนึ่งคนหรือว่าเป็นชุมชนของคริสเตียน 예수 그리스도에 대해서 잘 알고 있는 사람이고 อย่างไรก็ตามก็พวกเขารู้จักเกี่ยวกับพระเยซูอย่างดี 누가복음을 읽은 사람이고 แล้วก็เป็นผู้ที่อ่านหนังสือลูกาแล้ว 그리고 복음이 지금 로마 전역에 전파되고 있는 걸 아는 사람이고 แล้วก็เป็นผู้ที่รู้แล้วว่าข่าวประเสริฐกำลังถูกกระจายไปทั่วโลก 그리고 이방인이라는 것을 알 수 แล้ว 있습니다. ก็เป็นคนต่างชาติ 왜냐하면 이방인의 그 로마의 신을 얘기할 때는 신에 대한 해석이 없어요. แต่เมื่อเขาพูดเขียนถึงเทพเจ้าต่างๆก็เขาไม่ได้อธิบายเทพของโรม 근데 아람어는 해석해주고 있어요. แต่เขาแปลคำศัพท์อาราม 아람어는 อาราเมก 유대인들이 쓰는 그 지역의 고유 언어입니다. ภาษาอาราเมกก็เป็นภาษาที่คนEUใช้ 제가 제주도에 살고 있죠. ฉันอยู่ที่เจจูนะคะ 저희는 오시는 손님 제주도에서 다른 지역에서 오는 분들에게 이렇게 인사를 합니다. เมื่อคนที่อยู่เจจูนะคะทักทายกับคนที่มาเยี่ยมจากที่อื่น 혼자 없어요. คนจะอบซอย 혼자 없어요가 제주도의 언어입니다. นี่คือภาษาเจจูนะคะ 제주도의 언어는 해석을 해드려야 여러분들이 이해를 하세요. เพราะว่าสำหรับคนเกาหลีที่อยู่นอกเจจูนะคะต้องแปลให้เข้าใจได้ 제가 교회에서 전도사로 사역을 하고 있는데요. ฉันรับใช้ที่โบสถ์นะคะ 한 연세가 많으신 권사님이 저에게 이렇게 말씀하세요. ก็ผู้ที่มีอายุสูง 밥거리 갔다가 안거리 왔을까? พักกอริกัตตะกังกอริวัสุกะเขาพูดถึงอย่างนี้ 예. 이게 무슨 말인지 알아들을 수 없었어요. สำหรับฉันก็ไม่เข้าใจเลย 교육관에 있다가 본당으로 오셨습니까? 라는 얘기였어요. ก็ไม่ถึงว่ามันอาคารที่อื่นก็มาไปอาคารที่อื่นแล้วก็เข้ามาโบสถ์หรือเปล่า 이것은 해석하지 않으면 알아들을 수 없잖아요. ถ้าไม่มีการแปลก็ไม่สามารถเข้าใจได้ 사도행전에서는 로마 신들은 해석을 하지 않는데 아람어로 되어져 있는 말, 그러니까 히브리인들이 쓰는 말은 해석해주고 있거든요. ที่ในกิจการนะคะเขาไม่ได้อธิบายแปลเกี่ยวข้องกับเจ้าต่าง 그래서 이 ๆของโรมนะคะ 사도행전을 이렇게 받는 사람은 이방인이구나라고 알 수 있습니다. แต่ผู้เขียนต้องแปลความหมายของภาษาอารามิกนะคะก็เลยเราคิดเข้าใจได้ว่า
ก็ผู้รับก็เป็นคนต่างชาติ 그래서 하나님을 사랑하는 그리스도인 공동체에게 이 편지를 보냈겠구나라고 생각해 볼 수 있지요. แล้วก็อาจจะสังเกตได้ว่าจนหมายถึงชุมชนที่รักพระเยซูคริสต์ 예, 또 하나는 진짜 데오빌로 개인에게 쓴 편지이고 แล้วก็อีกความคิดเห็นก็จนหมายถึงเทโอฟิลัสเป็นบุคคลจริง 그리고 그 데오빌로가 속한 그 공동체에게 이 편지가 같이 읽혀졌을 수도 있다고 봅니다. ๆ แล้วก็ถูกอ่านจากชุมชนที่อยู่ในอยู่ด้วยกันกับเทโอฟิโลด้วย 지금 로마 제국의 지도입니다. อันนี้คือเป็นแผนที่ของโรมนะคะ 예, 그래서 총독들이 대부분 다스리고요. ก็ส่วนมากก็ผู้ว่าราชการครอบครอง 그리고 또 유대처럼 처음엔 왕이 다스리던 그런 지역도 있었습니다. อาจจะมีบริเวณบางทีก็เหมือนสมัยยูดาห์นะคะเมื่อพระเยซูทรงสถิตก็ 그러면 이 시대는 어떤 시대였냐 하면 กษัตริย์เมืองครอบครองแทน 네로 왕제의 통치 시기였지요. แต่ว่าสมัยนี้ในกิจการนะคะเป็นอยู่ใต้การครอบครองของเนโรนะคะ 그리고 사도행전 초기에는 네로의 아버지 글라우디오 황제 때부터의 이야기입니다. แต่ว่ามันเวลาที่แรกๆนะคะของกิจการนะคะก็อยู่ใต้อำนาจจักรพรรดิคลาดิอัสซึ่งเป็นบิดาของนีโรนะคะ 네, 그리고 이 시기에는 유대교는 종교로 인정받아져 있었어요. ก็เวลานั้นก็ศาสนาอิวก็ยอมรับว่าถูกยอมรับว่าเป็นศาสนา 그러니까 로마 좀 이따 종교 얘기하겠지만 로마 제국 안에서 유대교는 너희의 종교 내가 인정해라고 인정받고 있었습니다. ในจักรพรรดิโรมนะคะก็ยอมรับว่าศาสนายูเดก็เป็นศาสนา 네. 그리고 초기에는 기독교도 보호를 받고 있었어요. แล้วก็ตอนแรกก็ปกป้องศาสนาคริสต์ด้วย 기독교 박해는 64년 이후부터 시작이 됩니다. แต่ข่มเหงศาสนาคริสต์ก็ตั้งแต่ AD 64นะคะ 네로 이전에 글라우디오 황제 때 로마에 어떤 일이 일어났어요. ก็สมัยจากกรพาสของคลาวเดียสก็มีการอุ่นไหวระหว่างยูเดียนะคะ 크레스투스라는 사람 때문에 유대인들끼리 싸움이 일어났습니다. ระหว่างคนพวกยิวนะคะเพราะคนชื่อคริสตุส 그게 기록이 크레스투스로 되어져 있는데 그게 그리스도이다라고 사람들은 역사학자들은 얘기합니다. ก็ในประวัติศาสตร์ก็เรียกชื่อเขาว่าคริสตุสแต่ว่าเรานักประวัติศาสตร์ก็สังเกตว่านี่คือพระเยซูคริสต์หรือเปล่า 그래서 유대인들끼리 싸움이 일어났다라는 건 유대교와 기독교의 충돌이 있었던 것 같습니다. ก็เลยเกิดการโต้เถียงระหว่างคนยิวกับคนคริสเตียนเพราะพระเยซูคริสต์ 그러니까 복음을 전하다가 유대교를 믿는 유대인들과 기독교인들 간에 서로 논쟁이 심해졌던 것 같아요. อาจจะเมื่อคนคริสเตียนก็ไปประกาศก็มันเริ่มโต้เถียงกันคนยิว 그래서 글라우디오 황제가 로마 안에서 유대인들을 다 쫓아냈습니다. ก็เลยจักรพรรดิคลาวเดียสตัดสินใจว่าจะไล่คนยิวออกจากโรมทั้งหมด 최근 중국에서 많은 선교사님들이 추방당하셨어요. ก็สมัยเมื่อแต่ก่อนนะคะอีกไม่ปีก่อนนะคะก็มิชชันนารีหลายคนก็ถูกไล่ออกจากประเทศจีนนะคะ 제 친구가 인도에서 선교사로 사역하고 있는데 며칠 전에 추방당해서 인도에서 추방당해서 한국으로 돌아왔다라고 연락이 왔습니다. เพื่อนฉันก็ติดต่อฉันเมื่อ 2-3 วันก่อนนะคะเขาก็เป็นมิชชันนารีที่อินเดียก็เขาก็ถูกไล่ออกจากอินเดียถึงเกาหลีแล้ว 우즈베키스탄에서도 많은 선교사님들이 정말 추방을 정말 많이 당하셨거든요. มิชชันนารีหลายคนก็ถูกไล่ออกจากอุซเบกิสถานด้วย 그곳에서 복음을 전하고 그곳에서 터를 잡고 사시던 선교사님들이 정말 어느 한순간에 정말 이렇게 다 다른 지역으로 피신을 해야 되는 상황들이 온 거죠. ก็พวกมิชชันนารีที่
อยู่ที่นั่นอยู่ประเทศนั้นแล้วเพื่อจะไปประกาศแล้วก็ใช้เวลานานด้วย แต่ว่ามันแป๊บเดียววันเดียววันหนึ่งก็เขาต้องไล่ออกแล้วก็ต้องหนีไปจากถึงประเทศอื่น 로마에서 터를 잡고 살던 유대인들이 한순간에 다 로마에서 쫓겨났습니다. ก็คนอิวมีคนอิวก็อยู่ในพึงอาศัยโรมก็ทุกคนก็ถูกไล่ออกจากโรมหมดแล้ว 그 대표적인 부부가 사도행전에 등장해요. ก็มีชื่อคู่นะคะ 브리스길라와 아굴라. บริซิลลากับอาคิลาค่ะ 성경에 보면 로마로부터 온 브리스길라와 아굴라라고 얘기하고 있어요. ที่ในพระคัมภีร์เขียนไว้ว่าบริซิลลากับอาคิลาที่มาจากโรม 그때 쫓겨나서 온 겁니다. อาจจะเป็นช่วงเวลานี้ก็ถูกไล่ออกเหมือนกัน 물론 나중에 이제 네로가 황제가 됐을 때 유대인들을 다시 다 불러 모으는 또 역사가 있습니다. ก่อนหลังจากนั้นก็เมื่อเนโรได้เป็นจักรพรรดิก็เขาเรียกพวกอิวให้กลับมาใหม่ 그래서 바울이 전도 여행할 때에 1차, 2차 전도 여행 당시에는 글라우디오 황제 때이고요. ก็เลยการประกาศของอาจารย์เปาโลที่1ที่2นะคะก็อยู่ในสมัยจักรพรรดิของคลาวเดียส 예, 바울의 3차 전도 여행 이후는 네로 황제 때입니다. แล้วก็ประกาศที่3ของเปาโลก็อยู่ในสมัยจักรพรรดินีโรนะคะ 이때는 기독교가 확대되던 시기예요. เป็นระยะเวลาที่ศาสนาคริสต์ขยายขึ้น 이방인들이 교회로 들어오기 시작했어요. แล้วก็คนต่างชาติก็เข้ามาคริสตจักร 그러다 보니까 유대교와 기독교의 갈등은 자꾸자꾸 높아지죠. ก็เลยความไม่ปรองดองกันระหว่างคนยิวกับคนคริสเตียนมันสูงขึ้น 그래서 기독교와 유대교가 어떤 이제 차이가 있는지를 구분해야 되는 상황이 왔습니다. ก็เลยเราต้องการแยกชัดเจนระหว่างศาสนายูดาห์กับศาสนาคริสต์เป็นยังไง 그리고 로마 제국 전체에 이제 기독교를 알릴 필요도 있게 됐죠. แล้วก็ต้องการให้อาณาจักรโรมรู้ว่าศาสนาคริสต์คืออะไร 그리고 이때는 로마의 법과 질서가 통용되던 시대였습니다. แล้วก็สมัยนั้นก็เวลาที่กฎหมายและระเบียบของโรมก็ถูกใช้กันแพร่หลาย 이거를 팍스 로마나라고 얘기하는데요. ก็เรียกว่าฟักซ์โรมานา 이게 뭐냐면 로마의 평화라는 뜻입니다. ก็พูดถึงการสงบสันติภาพของโรม 로마 제국의 가장 중요한 것은 평화였습니다. มันสิ่งที่โรมถือสำคัญมากที่สุดคือว่ามันความสงบ 아까 로마 안에서 그 유대인들끼리 충돌할 때에 글라우디오 황제가 다 내쫓았잖아요. เมื่ออยู่ในโรมช่วงสมัยจักรพรรดิคลาวเดียสนะคะก็พวกอิวกับคนคริสเตียนก็มันทะเลาะกันไม่ปรองดองกันก็ตัดสินใจว่ามันถูกไล่ออก 평화를 깨는 일이었기 เพราะ 때문이에요. เป็นสิ่งที่ทำให้สันติภาพแตกแยก 로마 제국은 평화 유지에 힘을 기울였습니다. เพราะว่าจักรพรรดิโรมก็มันพยายามจะรักษาสันติภาพ 이 평화를 위해서 빵을 나눠주기도 하고요. เพื่อจะรักษาสันติภาพพวกเขาก็แบ่งแจกขนมปังให้ 경기장을 많이 짓고 놀이 문화가 많이 이렇게 생겨난 이유가 바로 백성들에게 평안함을 주기 위해서였습니다. แล้วก็สร้างสนามกีฬาหลายที่แล้วก็มันสร้างวัฒนธรรมเล่นเยอะมากเพื่อจะเอาใจใส่ประชาชนทุกคนเพื่อจะรักษาสันติภาพ 로마의 법을 잘 따르면 그 지역에 자치권을 줬고요. ถ้าติดตามกฎหมายของโรมให้ดีๆนะคะถ้าอย่างนั้นก็ประทานให้มีสิทธิการปกครองตนเอง 근데 평화가 깨지면 직접 진압을 해가지고 이제 직접 다스리는 제도를 가지고 있었습니다. แต่ว่าถ้าสันติภาพก็แตกแยกก็ไม่ได้รักษาสันติภาพนั้นก็ส่งทหารก็ไปปราบทันทีเลย 그렇기 때문에 로마 시민권자는 로마 법으로 보호를 하고 있었어요. แล้วก็ปกป้องสิทธิพลเมืองโดยกฎหมายของโรม 이것은 굉장히 그 사도행전을 이해하는데 도움을 많이 주는 배경입니다. มีเบื้องหลังนี้นะคะก็ทำให้เราเข้าใจกิจการ
มากขึ้นนะคะ 왜냐하면 사도행전 안에서 어떤 소요가 일어나니까 바울을 잡아가요. เพราะว่าในกิจการนี้มีเรื่องเหตุการณ์ความวุ่นวายเกิดขึ้นก็เลยอาจารย์เปาโลถูกจับไว้ 에베소에 막 군중들이 모여서 막 외치니까 사람들이 와서 흩어지라고 얘기를 해요. ที่เมืองเอเฟซัสนะคะมีกลุ่มคนมาร่วมกันแล้วก็มันโต้เถียงกันแล้วก็วุ่นวายกันก็เลยมีคนมาแล้วก็ให้กระจัดกระจาย 만약에 거기서 소요가 일어나서 진압을 그러니까 군인이 들어오게 되면 그 지역이 이제 또 초토화되기 때문이지요. ถ้าความวุ่นวายนี้ไม่ได้มันจัดการนะคะถ้าอำนาจรวมก็จะส่งทหารเพื่อจะปราบทั้งหมด 이때의 문화를 한번 보면은요. เมื่อเราเห็นเบื้องหลังวัฒนธรรม 로마 제국은 헬라 문화를 그대로 이어받은 단일 문화권입니다. จักรวรรดิโรมก็ทำให้วัฒนธรรมกรีกเป็นวัฒนธรรมเดียว 그래서 우리가 많이 그리스 로마 신화라는 책을 많이 읽어요. ก็เรารู้ว่ามันมีหนังสือเกี่ยวกับเรื่องกรีกโรม 예, 이름만 조금씩 바뀔 뿐이지 같은 신을 그대로 섬기는 것을 볼 수 있습니다. แค่ชื่อพระต่างๆก็เปลี่ยนนิดนึงแต่ว่าก็เมื่ออ่านหนังสือเล่มนั้นก็รู้ว่ามันพวกเขาเคารพนับถือพระต่างๆที่เดียวกัน 헬라어로 언어가 다 통일되어져 있었어요. เพราะว่าใช้ภาษาเดียวกันเป็นภาษากรีก 앞에서도 말씀하셨는데 70인 역이라는 성경이 있었습니다. ก็เคยพูดถึงนะคะแปลพระคัมภีร์ไบเบิลฉบับเซปตวาจินนะคะ 이건 70명이 번역한 책이다라는 뜻이에요. นี่ไม่ถึงว่า70คนแปลหนังสือเล่มนี้ 그 알렉산드리아에서 많은 그 다른 문화의 책들을 이렇게 번역하는 중에 유대인의 성경 구약을 헬라어로 번역을 한 겁니다. เมื่อพวกเขาได้แปลหลายหนังสือในอเล็กซานเดรียนะคะแล้วก็เจอพระคัมภีร์ของคนยิวนะคะก็เลยแปลเป็นภาษากรีก 그래서 구약이 헬라어로 읽혀지고 있었어요. ก็เลยพระคัมภีร์เดิมก็ถูกแปลจากภาษากรีกแล้วก็มีคนอ่านภาษากรีกด้วย 물론 지금처럼 모든 사람이 읽는 건 아니고요. ไม่ใช่ว่าทุกคนก็สามารถอ่านได้นะคะ 예, 관심 있는 사람 또는 높은 계층의 사람들이 읽겠죠. 왜냐하면 사본으로 되어진 거를 읽어야 하니까. เพราะว่าคนที่สนใจหรือว่าคนที่มีชั้นสูงนะในสังคมก็เขาก็สามารถอ่านได้เพราะว่าอันนี้ก็ต้องเขียนโดยมือ 사도행전에 보면 에디오피아 내시가 나오는데 그 사람이 읽고 있었던 게 70인 역입니다. ในกิจการนะคะมีเรื่องที่คันธีของเอธิโอเปียนะคะก็กำลังอ่านหนังสืออิสยาห์ 예, 그 중에서 이사야서를 읽고 있었죠. ค่ะเล่มอิสยาห์นะคะ 예. 그리고 로마 제국은 각 민족의 종교와 문화를 인정해 주는 통치를 하고 있었습니다. แล้วก็วิธีการปกครองของโรมนะคะเขายอมรับวัฒนธรรมและศาสนาต่างแต่ละชนชาตินะคะ 이들은 또 진리에 대해서 관심이 많았어요. พวกเขาก็สนใจเกี่ยวกับความจริงนะคะ 철학이 굉장히 발달했습니다. ก็เลยปรัชญาก็พัฒนา 예, 그래서 뭐 우리 그 성경에도 나와요. 에피쿠로스 학파와 스토아 학파인 사람을 만났다라고 얘기합니다. ก็ในหนังพระคัมภีร์ก็เคยมีนะคะก็ลัทธิความสนุกสนานหรือว่าลัทธิสะแหวน 에피쿠로스 학파 같은 경우는 어떻게 말하냐면 야, 이 세상은 이 사물 딱 보이는 이거하고 그냥 공허한 것뿐이야라고 말하는 사람들이에요. ลัทธิเอพิโครสนะคะเขาก็บอกว่าวัตถุนะคะแล้วก็วัตถุต่างๆนี้ก็มันเหมือนกับว่าไม่มีอะไรความหมายว่างเปล่า 신도 없어. ไม่มีพระ 그리고 죽고 난 다음도 없어. หลังจากความตายแล้วก็ไม่มีอะไร 그러니까 지금 그냥 행복하게 살면 돼. ก็เลยตอนนี้ก็ต้องมีความสนุกสนาน 그래서 이제 이런 사람들 뭐 쾌락주의 이렇게 얘기하는데요. ก็เราเรียกว่าลัทธิความสนุกสนาน 그
그래서 지금 내가 살고 있는 이 땅에서 그냥 즐겁게 행복하게 네가 하고 싶은 거 다 하면서 살아라고 말하는 한 부류입니다. ก็ลัทธิเอพิโครสนะคะก็เขาแน่นว่าชีวิตที่ปัจจุบันนี้ตอนนี้เวลานี้ก็สำคัญมากก็เลยอย่างไรก็ได้ดำเนินชีวิตตามความปรารถนาของตัวเองอยากทำอะไรก็ทำได้หมดเลย 반면에 스토아파는요. แต่ว่าลัทธิสโตอะนะคะ 자신의 욕망을 절제해야 된다고 생각하고 เราต้องควบคุมความปรารถนาของตัวเอง 이성이 우리를 지배한다고 생각하는 사람들이에요. วิจารณญาณใช่ไหมวิจารณญาณก็ครอบครองร่างกายของเรา 그래서 신을 막 믿는 것이 아니라 내가 인식하는 거라고 생각을 해요. สำหรับพระนะคะเราไม่ใช่ว่าเชื่อไว้ใจนะคะแค่เรารู้ว่ามันเพราะอะไร 물론 รู้จักความรู้เท่านั้น 이 철학자들을 더 깊이 연구를 하면 이것보다 훨씬 더 복잡하지만 ถ้าศึกษาก็ลึกกว่านี้ก็มันมีเรื่องที่มันซับซ้อนมาก 왜 이들과 바울이 토론을 하게 되냐면 แต่มีเรื่องหนึ่งที่ทั้งสองกลุ่มนี้ก็โต้เถียงกันกับอาจารย์เปาโล 예, 이런 얘기하는 거죠. 믿는 것이 아니라 그냥 신은 있어. 내가 찾아가는 거야. 공부하는 거야. 라고 생각하는 사람과 แต่กลุ่มที่พระเจ้าก็มีจริงๆมีอยู่แต่ว่าไม่ใช่ว่าเราเชื่อไว้พระเจ้าก็แค่พยายามศึกษาแล้วก็หา 신은 없어. 죽음 이유도 없어. 라고 생각하는 사람들. แล้วก็อีกกลุ่มหนึ่งที่บอกว่าไม่มีพระเจ้าหลังจากความตายแล้วก็ไม่มีอะไรเหลือ 그리고 우리 육체는 악하고 우리 영만 선한 거야. 라고 생각하는 사람. แล้วก็บางกลุ่มก็ถือว่าจิตวิญญาณของเราก็เป็นดีสิ่งที่ดีแต่ว่าร่างกายของเราเป็นชั่วร้ายเป็นอธรรม 헬라, 그러니까 즉 그 이방인들 가운데 이렇게 생각하는 사람들이 많았다라는 거예요. พวกคนต่างชาตินะคะมีกลุ่มหลายกลุ่มก็คิดถึงแบบนี้ 이 시대 사람들은 대부분이 육체는 악하고 영이 선한데 여기에 어떻게 하나님이 들어오실 수 있어? 아이고야. 너무 에너지가 많죠, 제가. 어떻게 하나님이 그 악한 육체에 들어오실 수 있어? 라고 생각하기 때문에 예수님이 신이라는 걸 믿지 않는 거죠. พวกเขาคิดว่าร่างกายของเราเป็นอธรรมแต่ซึ่งพระเยซูซึ่งเป็นพระเจ้าที่ชอบธรรมใช่ไหมคะเป็นที่ดีไม่สามารถเข้ามาในร่างกายที่อธรรมได้ก็เลยเชื่อไม่ได้ 그러니까 예수님을 전해야 하는데 이런 논리를 가지고 있는 사람들과 계속 부딪힘이 일어나게 되는 거예요. ก็เลยเมื่อคนคริสเตียนไปประกาศถึงพระเยซูคริสต์ก็ต้องชนกับความคิดที่พวกเขาไม่ยอมรับ 그 생각을 가지고 있는 사람들이 일반적인 겁니다. ก็ความคิดของเขาก็เป็นความคิดที่ทั่วไปในโรม 그곳에 예수님을 지금 전해야 하는 거지요. ก็ในสถานการณ์นั้นคุณคริสเตียนต้องประกาศถึงพระเยซูพวกเขา 그리고 이 시대는 일단 로마 시민권자들에게는 이제 안전함과 우선권이 이제 부여되어져 있었습니다. แล้วก็สำหรับมีคนสิทธิพลเมืองของโรมก็เขาได้รับการปกป้องก็ไม่ได้อันตรายปลอดภัย 이때 종교적인 배경을 좀 잠깐 볼게요. แล้วก็เราจะดูสั้นๆเบื้องหลังเป็นศาสนา 우리가 그리스 로마 신화를 우리가 들어서 알듯이 다양한 신들이 있었습니다. ก็เรารู้ว่ามันเทพต่างๆตามหนังเรื่องของกรีกกับโรมนะคะแต่ที่นู่นก็มีเทพหลายอย่าง 그리고 점성술이 발달해 있었고요. ก็มีโหราศาสตร์ 그리고 이제 막 별을 보면서 점을 치고 ก็เขาเป็นโหราศาสตร์ตามดาวนะคะ 예, 그리고 무속신앙 같은 어떤 형태들이 많이 있었고요. แล้วก็เหมือนวิเศษอะไรต่างๆ 뭔가 막 마술을 행하고 วิเศษ 예, เวทมนต์ 예. 그리고 다양한 종교를 다 인정하고 있었던 시대입니다. แล้วก็พวกเขายอมรับก็ศาสนาต่าง 그 중에 가장 큰 것이 로마 황제를 숭배하는 사상이었고요. ๆก็แนวคิดที่ใหญ่ที่สุดคือว่าพวกเขา
เขารมนับถือจักรพรรดิของโรม 그리고 신보다 우리 사람의 이성을 더 중요하게 생각하는 철학이 지배하던 시대였습니다. แล้วก็พวกเขาเน้นเรื่องอะไรเนาะปรัชญาแล้วก็วิจารณญาณก็สำคัญกว่าพระเจ้า 이게 그 일반적인 종교적 그 가치를 가지고 있는 사람들 그때의 사람들에 대한 นี่ 이야기입니다. คือความคิดของคนทั่วไปเกี่ยวข้องกับศาสนานะคะ 또 하나는 사도행전 때에는 아주 도로가 잘 발달되어 있었어요. แล้วก็อีกอย่างหนึ่งก็ในสมัยอาจารย์เปาโลนะคะถนนก็พัฒนาอย่างดีมาก 모든 길은 로마로 통한다라고 할 정도로 로마가 도로를 잘 닦았습니다. ก็ถนนทุกอย่างก็ทุกถนนก็ไปสู่โรม 여러분 도로가 발달되면 그 도로 옆에 있는 도시는 어떻게 될까요? ถ้าถนนก็พัฒนาขึ้นถ้าอย่างนั้นเมืองแถวๆอยู่ที่ถนนนั้นก็เป็นยังไง 예, 도시 문화가 아주 발달하면서 도시가 이제 커지게 됩니다. แล้วก็วัฒนธรรมเมืองก็พัฒนาขึ้น 그래서 이런 도로를 연결하는 도시들, 뭐 에베소, 빌립보, 고린도 이런 큰 도시들이 그 문화가 발달하는 시대인 거지요. ก็เอเฟซัสตัว뭐였죠 에베소, 빌립보, เอเฟซัสฟิลิปโป 고린도, โคลีนก็อย่างเมืองแบบนี้ก็มันพัฒนาขึ้นตามถนนของโรมด้วย 또 하나 보면 로마 제국에 많은 곳에 유대인 회당이 있었습니다. แล้วก็ธรรมศาลาของคนอิวก็เยอะมากในโรม 유대인에게는 성전이 굉장히 중요하죠. สำหรับคนอิวก็พระวิหารก็เป็นสถานที่สำคัญ 그 성전은 예루살렘에 있습니다. ก็พระวิหารนั้นอยู่ที่เยรูซาเล็ม 유대라는 나라로 모여 살 때에는 성전에 다 모이는 것이 쉬웠어요. เมื่อพวกอิวก็อยู่ร่วมในประเทศอิวนะคะก็สามารถไปเยี่ยมนมัสการที่พระวิหารที่เยรูซาเล็มง่าย 바벨론 이후 때부터 이스라엘 백성들은 포로로 온 지역으로 흩어져 갔습니다. หลังจากบาบิโลนนะคะก็คนชาวอิสราเอลก็ตกเป็นเฉลยแล้วก็กระจัดกระจายจากยูเดียไปถึงต่างประเทศ 물론 돌아온 사람들도 있었지만 그 지역에 남아 있는 사람들도 굉장히 많았죠. บางคนก็กลับมาหาแต่ว่าบางคนก็ตัดสินใจว่าจะอยู่แถวประเทศอื่น 또 페르시아를 거쳐서 พันเฟริเซีย 헬라 시대를 또 แล้วก็ 거쳤죠. พันเฮลลา 그리고 로마 시대가 แล้วก็ถึง 되었습니다. สมัยโรมนะคะ 많은 유대인들은 각 지역으로 흩어져 있게 되지요. แล้วก็ส่วนมากคนอิวก็ดำเนินตามบริเวณที่ต่าง 그들이 성전으로 나오는 것은 쉽지 ๆ 않습니다. สำหรับพวกเขามันยากที่จะเข้ามาพระวิหารในเยรูซาเล็ม 이렇게 디아스포라가 된 유대인들은 회당 중심으로 이제 모이기 시작하게 เรา 됐어요. เรียกว่าดิอาสโปรานะคะแต่พวกเขาก็ดำเนินชีวิตให้ธรรมศาลาเป็นศูนย์กลางชีวิตของเขา 유대인 남성 10명 이상이면 회당을 지을 수 있었습니다. ถ้าผู้ชายของEU 10 คนมากกว่านี้ค่ะสามารถตั้งธรรมศาลาได้ 그래서 그 회당에서 율법을 서로 가르치고 율법대로 살도록 돕는 일들을 하는 곳이 회당이었어요. ก็พวก EU ก็สอนธรรมบัญญัติให้ด้วยซึ่งกันและกันแล้วก็ดลใจให้รักษาธรรมบัญญัติซึ่งกันและกันในธรรมศาลา 이것이 도로입니다. อันนั้นก็เป็น 로마 시대 때 ภาพของถนนของโรมนะคะ 지금까지도 남아 있어요. 이 도로가요. ถนนนี้ยังมีอยู่ 여기 이렇게 고속도로처럼 도로가 이렇게 나 있습니다. 연결되어져 있어요. 도시를. ที่นู่นก็มีเหมือนถนนดวงนะคะ 이거는 이제 주로 그 바울이 많이 다녔던 도로이기 때문에 제가 이 도로를 했어요. 비아 에그나티아라고 합니다. ก็ชื่อว่าเอกนาเทียนะคะเป็นถนนที่อาจารย์เปาโลชอบใช้ 그래서 여기 초록색 길, 그다음 이쪽으로 이제 로마까지 연결되어지는 데까지가 다 도로가 고속도로처럼 뚫려 있는 거예요. ก็ถนนนั้นก็โรมา까지 이어진 예, 로마까지요. ก็ไปมันเชื่อมต่อถึงโรมนะคะเป็นเหมือนถนนด่วนนะคะ
배 타고 가서 다시 도로로 가는 거예요. 그 위에 다리 있지 않아요. แล้วก็ลงเรือแล้วก็ไปต่อถึงถนน 네, 이렇게 큰 돌을 박아서 단단하게 만들었습니다. เขาก็ใช้ก้อนหินใหญ่มากแล้วก็ทำถนนมั่นคง 이거는 군대가 양방으로 이동할 수 있을 만큼의 큰 넓은 도로예요. มันความกว้างนะคะก็สามารถกองทัพก็ไปกลับอย่างนี้ทั้งสองเลนได้ 도로 왜 이렇게 잘 뚫었게요? ทำไมทำถนนอย่างดีมากถึงขนาดนี้ 소요나면 군대 바로 보내려고 이렇게 뚫은 거예요. เพื่อถ้ามีอะไรเมืองไหนก็มีการวุ่นวายนะคะก็จะส่งกองทัพไป เพื่อจะปรับ 어느 지역에서 반란이 일어나면 군대가 바로 이 도로를 통해서 갈 수 있도록 하기 위해서입니다. ก็เพื่อจะจัดการทันทีเลยเมืองไหนก็มีการวุ่นวายก็เขาจะส่งกองทัพทันทีเลย 로마가 이렇게 멋지게 도로를 뚫어주고 โรมก็ทำถนนให้ดีสุดยอด 바울은 이 도로로 가서 복음을 แล้ว 전했습니다. ก็อาจารย์เปาโลใช้ถนนนั้นเพื่อจะไปประกาศเขาประเสริฐ 우리가 중간사에서 배웠잖아요. 역사를 주관하시는 하나님에 ตอน 대해서. ตอนเราเรียนนะคะพระเจ้าที่ครอบครองประวัติศาสตร์ด้วย 역사는 계속 이렇게 흘러갑니다. ประวัติศาสตร์ก็บรรพันไปเรื่อย 발전해 가지요. ๆแล้วก็พัฒนาขึ้น 더 멋져져 갑니다. แล้วก็มันดูเหมือนเท่สุดยอด 하나님은 그것을 사용하게 하시지요. แต่พระเจ้าให้เราใช้สิ่งนั้น 이 도로가 아니었다면 바울이 이렇게 많은 곳을 다니는 것이 굉장히 힘들었을 거라고 생각이 ถ้า 됩니다. ไม่มีถนนแบบนั้นก็สำหรับอาจารย์เปาโลเมื่อไปประกาศเขาประเสริฐก็มันต้องใช้วิธีการยากลำบาก 뒤에서 간식이 계속 여러분을 기다리고 있어서 ก็ขนมกำลังรอคอยอยู่นะคะ 우리가 잠깐 간식 먹고 그리고 우리가 다시 11시에 강의 시작하도록 แล้ว 하겠습니다. ก็พักผ่อนนะคะเราจะเริ่ม 11 โมงเช้า